แล้ว ไทพวนอีกแล้ว เพิ่นเอารางวัลมาให้พี่น้องไทพวน เพิ่นว่าเห็นน้องแหม่มตั้งแต่น้อยๆ พุ้นน่ะว่าซั่น ตอนนี้ใหญ่เป็นสาวแล้วว่าซั่น อ้ายแจ็คบอกแม่นบ่หึ อ้ายแจ็คมากับครอบครัวเนาะ ขอบใจหลายที่มา เพิ่นบอกว่าเป็นพี่น้อง มาโลดบ่ลืมดอก เพิ่นบอกว่าเป็นผู้ใดล่ะ ไทพวน เฮาก็ว่าไทพวนเนาะ แม่นบ่ยายอ้าย เฮามาแต่ไส เฮาสิบ่ลืมบ้านเฮา แต่หนูก็เกิดที่เมืองลาว แต่ว่าเป็นคนไทยนะคะ ก็พูดไทยได้นะคะ น้องแหม่มก็มีโอกาสมา เดี๋ยวมีอีกเพลงหนึ่ง มื้อนี้ศิลปินมามากมาย อย่าพลาด ยายอ้ายก็ยิ้มอยู่นะ เอื้อยใส่หมวกขาวนี่ก็ยิ้มอยู่เนาะ ยิ้มเบิ่งน้องแหม่มจนลืมมาให้ทิป พุ้นน่ะ รู้นะว่าคิดอะไรอยู่ แหมนั่งดูนะ ไม่ยอมเอาทิปมาให้เลย เพราะว่านั่งดู วันหลังจะแต่งตัวขี้เหร่ขี้เหร่มา ขอมานะ ขอมาบอกว่าข้างหลังเนี่ย เอื้อยเพิ่นบอก ขอเพลงนี้หน่อย ร้องจบไม่จบไม่ว่ากันนะ ขออนุญาตเอาเพลงพี่เดือนเพ็ญมาร้องนะคะ ถามว่าเมื่อไหร่จะพอ เชิญรับฟังเจ้า G minor เด้ออาจารย์เด้อ เพิ่นขอมาเนาะ แล้วเดี๋ยวรอบสอง 5 โมงแลงน้องแหม่มก็สิมารับสายอีก แม่นบ่ โอ้ย เว้าหยอกกันเด้อ เจ้า เมื่อไหร่จะพอ มีน้องติ๋มก็แล้ว มีน้องแต๋วก็แล้ว แต่พอมีน้องแหม่มทำไมไม่พอสักที มาม่วนกันเด้อพี่น้องเด้อ 4 July เฮานะ